వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మీరందరూ బాగుండాలి మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ ఈ వీడియోలో వచ్చేసి ఇది నెక్స్ట్ డే మార్నింగ్. మార్నింగ్ వచ్చేసి మేము ఇంకా ఫ్రెష్ అయిపోయాము. టైం వచ్చేసి 9-10 అవుతుంది. 9-10 కంతా మేము ఇంకా ఫ్రెష్ అయిపోయి టిఫిన్ కూడా చేసేసుకొని ఇంకా మేము బయలుదేరిపోతున్నాము. ఇక్కడ మేము ఎవరెవరు వెళ్తున్నామంటే నేను, మా హస్బెండ్ అండ్ మా హస్బెండ్ వాళ్ళ కొలీగ్ అని చెప్పాను కదా లాస్ట్ వీడియోలో. మీరు ఇప్పటివరకు లాస్ట్ వీడియోస్ చూడలేదా? అయితే ఈ వీడియో డిస్క్రిప్షన్లో పెడతాను. ఆ రెండు లాస్ట్ వీడియోస్ కూడా చూసేసేయండి. ఇక్కడ సార్ అండి, ఆ సార్ అండ్ మా హస్బెండ్, నేను, మా బాబు వెళ్తూ ఉన్నాము. మా జర్నీ మొత్తం కూడా బైక్ రైడ్లోనే వెళ్తూ ఉన్నాము. అద్దిరిపోద్ది అసలు ఆ వ్యూ అదంతా ఎలా ఉండింది. అండ్ మీరు ఒకవేళ హెబ్బే ఫాల్స్కి కానీ లేదంటే ఏవైనా వేరే వాటర్ ఫాల్స్కి వెళ్దాము అని అనుకుని ప్లాన్ చేస్తే మాత్రం ఎలాంటి జాగ్రత్తలు తీసుకోవాలని ముందే చెప్తా ఉన్నాను. అవన్నీ ఏంటనేది మీరు వీడియో లాస్ట్ వరకు చూడండి, మీకు అర్థమైపోతుంది. చాలా వచ్చేయండి, మనం అందరం కలిసి వెళ్ళిపోదాం. ఇక్కడ వచ్చేసి మేము ఇంకా పార్కింగ్ ప్లేసెస్కి వచ్చేసాము. పార్కింగ్ ప్లేస్లో ఎవరి బైక్ వాళ్ళు తీసుకున్నాము. యాక్చువల్లీ మేము తీసుకుంది వచ్చేసి మా హస్బెండ్ వాళ్ళ కొలీగ్ వాళ్ళ బైక్ తీసుకున్నారు. ఆ సారే వచ్చేసి వాళ్ళ ఫ్రెండ్ వాళ్ళ బైక్ తీసుకొని ఇంకా 2 బైక్లో వెళ్తూ ఉన్నాము. వెళ్ళే ముందు కొంచెం ఇలా లైట్గా సన్ ఉన్నాడు, తర్వాత సన్నే కనిపించలేదు మాకు. చెప్పాను కదా లాస్ట్ వీడియోలో, అక్కడ ఎప్పుడు వర్షం వస్తుందో ఎప్పుడు ఎండ ఉంటుందో అస్సలు అర్థం కాదు. బట్ వెదర్ మాత్రం చాలా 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 బాగుంటుంది. ఇలాంటి బైక్ రైడ్స్లో అయితే అద్దిరిపోతుంది. ఇంకా స్టార్ట్ అయిపోయాము. ఇంకా మేము ఆల్రెడీ టిఫిన్ చేసేసాం కాబట్టి మేము ఇంకా మధ్యలో ఎక్కడ ఆగే పనే ఉండదు. ఎందుకంటే బయట టిఫిన్ అనుకున్నాం యాక్చువల్లీ పొద్దున. కాకపోతే మళ్ళీ ఇంకా దానికోసం టైం వేస్ట్ అవుతుంది. ప్లస్ బాబు ఉన్నాడు కదా, కొంచెం త్వరగా తినేస్తే మనం ఇంకా లంచ్ అక్కడే చేసేసుకోవచ్చు అన్నట్టుగా మేము ఇంకా స్టార్ట్ అయిపోయాము. చూడండి ఎంత ఎంత బాగుంటుందో అసలు. అంటే ఇది మొత్తం వక్క చెట్ల మధ్యలో మొత్తం అరటి చెట్లు ఉంటాయి. ఇలా వెళ్తూ ఉన్నాము. జర్నీ అయితే చాలా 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 బాగుంది. అండ్ ఇక్కడ కొంచెం వెదర్ అనేది కొంచెం కూల్గా ఉంటుంది. ప్రజెంట్ ఆ రోజు అయితే లైట్గా సన్ ఉన్నాడు, లైట్గా, అది కూడా కొంచెం తర్వాత అసలు సన్నే కనిపించట్లేదు. ఇక్కడ నుంచి హెబ్బే ఫాల్స్ అయితే అంటే మేము అక్కడి నుంచి స్టార్ట్ అయిన ముందు వచ్చేసి బిరూరు నుంచి హెబ్బే ఫాల్స్ వచ్చేసి 37 కిలోమీటర్స్ పడుతుంది. 37 కిలోమీటర్స్ అంటే 1 అవర్ పైన పడుతుంది. కొంచెం 1 అవర్ ఇంకొంచెం ఎక్కువే. ఎందుకంటే రోడ్ అనేది మనకి ఇప్పుడు మేము వెళ్తున్న దారిలా ఉండదు అసలు. అంటే హైవే ఉండదు, మొత్తం మనకి ఘాట్ సెక్షన్లా ఉంటుంది రోడ్డు. చూసుకొని వెళ్ళాలి. ప్లస్ ఇంకోటి ఫస్ట్ టైము, ప్లస్ వర్షాలు ఎక్కువ వస్తూ ఉంటాయి కదా, బైక్ స్కిడ్ అయ్యే ఛాన్స్ ఉంటుంది. మీరు డెఫినెట్గా వెళ్దాం అనుకుంటే మాత్రం ముందే అన్ని ప్రికాషన్స్ అన్నీ తీసుకొని ముందే వెళ్ళాలి, లేదంటే ఇబ్బంది పడతారు. బైక్లో అయితే ఇంకొంచెం జాగ్రత్తగా వెళ్ళాలి, స్కిడ్ అయ్యే ఛాన్స్ ఉంటుంది కదా. అందులోటి ఇక్కడ పక్కన చూపిస్తున్నాను చూడండి, ఇవన్నీ పెద్ద పెద్ద కుప్పల్లాగా ఉన్నాయి అనుకుంటున్నారు కదా, అవి మీరు ఏమనుకుంటున్నారో, ఇవైతే వచ్చేసి ఆలు అండి. ఆలు ఉంటాయి కదా, ఆలు ఇక్కడ బిరూర్లో అంటే కొంచెం ముందుకు వెళ్తే ఆలు పంట ఎక్కువ అంట. ఆలు పంట ఎక్కువ కాబట్టి ఇంకా పెద్ద పెద్ద కుప్పలుగా పోసేసి ఉన్నారు ఆలుని. ఇంకా మేము ఆల్మోస్ట్ దగ్గరకు వచ్చేసాం. ఆల్మోస్ట్ అంటే ఇంకొంచెం దూరం ఉంది, హాఫ్ అయిపోయింది మాది ఇంకా జర్నీ. ఇక్కడ నుంచి వెళ్తూ ఉన్నాము. ఇక్కడ మీకు బోర్డు చూస్తే అర్థమైపోతుంది కదా ఏది ఎంత డిస్టెన్స్ ఉందనేది. మధ్యలో వచ్చేసి మా హస్బెండ్ వాళ్ళ కొలీగ్ వర్క్ చేసే ప్లేస్ నుంచి ఇంకా మేము రైట్ టర్న్ తీసుకుంటా ఉన్నాము. ఇక్కడ నుంచి ఇంకా ఆల్మోస్ట్ దగ్గరే. ఇక్కడ ఉంది చూడండి కెమ్మనగుండి అనేది. కెమ్మనగుండి నుంచేసి మనకు ఇంకొంచెం దగ్గరే. కెమ్మనగుండి మనకు వెళ్ళే దారిలోనే మనకు ఎదురవుతుంది. వెళ్ళేటప్పుడు మనకి లెఫ్ట్ సైడ్లో ఉంటుంది. కెమ్మనగుండి నుంచి మనకి 13 కిలోమీటర్స్ ఉంటుంది హెబ్బే ఫాల్స్ అనేది. హెబ్బే ఫాల్స్లో డెఫినెట్గా మనం 2 వీలర్ల మీద అయితే అలౌ చేయరు. ఎందుకంటే రోడ్ ఎలా ఉంటుంది అదంతా మీకు చూపిస్తాను నెక్స్ట్. ఎలా ఉంటుంది ఆ వెదరే కానీ అండ్ ఆ రోడ్స్ ఎలా ఉంటాయి అక్కడ అనేది మీకు నెక్స్ట్ డెఫినెట్గా చూపిస్తాను. డెఫినెట్గా అక్కడైతే మనం 4 వీలర్లోనే వెళ్తారు, అది కూడా వాళ్ళు అపాయింట్ చేసిన దాంట్లోనే. లేదు మనం ఓన్ వెహికల్లో వెళ్ళాలంటే మాత్రం మనము ఒక పర్మిషన్ అనేది తీసుకోవాలంట. ఇక్కడ మేము అక్కడి వరకు మాత్రం జస్ట్ 2 వీలర్స్లో వెళ్తూ ఉన్నాము. చెప్పాను కదా, మనం వెళ్తూ ఉంటేనే లెఫ్ట్ సైడ్లో మనకు కెమ్మనగుండి అనేది వస్తుంది. అది కూడా ఒక హిల్ స్టేషనే. ఇప్పుడు మనం వెళ్ళేది ఎలా ఉంటుందో సేమ్ అది కూడా హిల్ స్టేషనే. కాకపోతే హెబ్బే అనేది వాటర్ ఫాల్స్, కెమ్మనగుండి అనేది కొంచెం హిల్ స్టేషన్. అది కూడా చాలా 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 బాగుంటుంది. మొత్తం ఫాగ్లో ఉన్నప్పుడు వెళ్తే అద్దిరిపోద్ది. మనం అలాంటి సీన్స్ మూవీస్లోనే చూస్తూ ఉంటాము. బట్ రియల్గా చూడాలంటే కొన్ని సీజన్స్, అదే మనం ఎక్కువ రెయినీ సీజన్లో, ఇప్పుడు మేము వెళ్ళిన సీజన్లో వెళ్తే బెటరు. అంటే మేము కూడా రెయినీ సీజన్లోనే వెళ్ళాము. కాకపోతే ఇంకా కొంచెం దగ్గరలో ఉంది కదా మనకు వింటర్ సీజను. ఎక్కువ రెయినీ సీజన్ అంటే జూన్, జూలై, ఆగస్ట్ ఆ మంత్స్లో వెళ్తే మాత్రం ఇంకా మనకి మొత్తం ఫాగ్తో అసలు ఏమీ కనిపించదు. కాకపోతే కొంచెం మనకి లైట్గా అంటే ఒకేసారి వర్షం వస్తూ ఉంటుంది, ప్లస్ ఒకేసారి ఫాగ్ కూడా వస్తూ ఉంటుంది. చెప్తుంటే అర్థమైపోతుంది కదా ఎంత బ్యూటిఫుల్గా ఉంటుందో అసలు ఆ సీనరీ అంతా.
సో ఇక్కడ వెళ్తూ ఉన్నాము. సో ఇక్కడ మీకు ఏం చూపిస్తున్నానంటే మొత్తం పైన చెట్లు, కిందంతా చిన్న చిన్న చెట్లు కనిపిస్తున్నాయి కదా, ఇవన్నీ వచ్చేసి కాఫీ తోటలు. సో మా కిందంతా ప్లేస్ ఏం వేస్ట్ చేయకుండా వాళ్ళు ఇంకా కాఫీ తోటల్ని పెంచేశారు. సో ఇక్కడ చూపిస్తున్నాను చూడండి, ఇటు సైడ్ వెళ్తే కెమ్మనగుండి, చెప్పాను కదా వెళ్తున్నప్పుడు లెఫ్ట్ సైడ్ మనకి వెళ్తే కెమ్మనగుండి వస్తుంది. అలాగే స్ట్రైట్గా వెళ్తే మాత్రం ఇంకా మనం హెబ్బే వాటర్ ఫాల్స్కి వెళ్ళొచ్చు. చెప్పాను కదండి 2 వీలర్స్లో కొంచెం చూసుకొని వెళ్ళాలని, ఎందుకంటే ఇప్పుడు మీకు రోడ్డు చూస్తే అర్థమైపోతుంది కదా, కొంచెం ఘాట్ సెక్షను. ఇదే ఎక్కువ ఘాట్ అనుకుంటే మనకి ఇంకా హెబ్బే ఒకనొక దగ్గర నుంచి మనకి ఇంకా హెబ్బే వాటర్ ఫాల్స్కి వెళ్ళే దగ్గర దాకా మనకి 2 వీలర్స్ అనేవి అక్కడి వరకే అలో, దాని ముందు నుంచి ఇంకా మనకు అలో చేయరు. అంటే కెమ్మనగుండి నుంచి మనకు దగ్గర కొంచెం ముందు వరకు మాత్రం అలో చేస్తారు. దాని తర్వాత హెబ్బే వాటర్ ఫాల్స్కి మాత్రం 4 వీలరే అలో చేసేది, ఎందుకంటే అక్కడ అలా ఉంటుంది కాబట్టి. సో ఇక్కడ చూపిస్తున్నాను చూడండి, చిన్న చిన్న కాఫీ చెట్లు ఉన్నాయి, ఇవే కాఫీ తోటలు. మామూలుగా ఇక్కడ సైడ్ కూడా ఎక్కువ కాఫీ పండిస్తూ ఉంటారు. చిక్మంగళూరు అంటే కాఫీ తోటలు ఎక్కువే ఉంటాయి, ఎందుకంటే అక్కడ నుంచి శృంగేరి, హొర్నాడు అక్కడ వెళ్ళే దారిలో కూడా కాఫీ తోటలు ఎక్కువే ఉంటాయి. సో మేము లాస్ట్ టైం వెళ్ళినప్పుడు కూడా చూసాము. బట్ ఈ బిరూరు అండ్ హెబ్బే వాటర్ ఫాల్స్ మాత్రం ఫస్ట్ టైం వస్తూ ఉన్నాము. సో ఫస్ట్ టైం కాబట్టి నేను మీతో పాటే మీకు చూపిస్తూ నేను కూడా కొత్తగా చూస్తూ ఉన్నాను. చాలా బాగుంటుంది. మొత్తం హిల్ స్టేషన్ అన్నట్లు, హిల్ స్టేషన్ కాబట్టి కొంచెం జాగ్రత్తగా చూసుకొని వెళ్ళాలి, లేదంటే స్కిడ్ అయ్యే ఛాన్స్ ఉంది. మేము వెళ్తున్నప్పుడు ప్రజెంట్ అయితే ఏం వర్షం లేదు, కొంచెం ముందుకు వెళ్ళిన తర్వాత మాత్రం బీభత్సమైన వర్షం వచ్చింది. సో దానికోసమని చూసుకొని వెళ్ళాలి. సో చూడండి ఎంత బాగుందో, మొత్తం కాఫీ తోటలు, ఇక్కడ ఎలాంటి డిస్టర్బెన్స్ ఉండవు, జస్ట్ బర్డ్స్వి ఆ సౌండ్స్ తప్ప ఇంక ఏమీ వినిపించవు. ప్లస్ మనం వెళ్తున్నప్పుడు కూడా చాలా వరకు వెహికల్స్ కూడా పెద్దగా వచ్చి ఉండవు, ఎందుకంటే మేము వెళ్ళింది వచ్చేసి వీకెండే, కాకపోతే సాటర్డే అలా వెళ్ళాము. వీక్ డేస్లో అయితే అసలు ఇంకెవరు పెద్దగా కనిపించరు. అండ్ ఇంకోటి ఇప్పుడు కొంచెం దసరా హాలిడేస్ కాబట్టి కొంచెం జనాలు మేబీ వచ్చే ఛాన్స్ ఉంటుంది, లేకపోతే జనాలకు వచ్చే తక్కువే. మెయిన్గా ఏంటంటే ఎక్కువ రెయినీ సీజన్లోనే జనాలు ఎక్కువ వెళ్ళేది, ఎందుకంటే కొన్ని వ్యూస్ ఉంటాయి, అవి ఆ టైంలోనే పర్ఫెక్ట్గా ఉంటాయి, ఆ టైంలో చూస్తేనే మనకు ఇంకా ఆస్వాదించగలం. వేరే టైంలో అంతంత ఉంటాయి, బట్ అంత బాగుండవు అన్నట్లు. సో ఇక్కడ వచ్చేసి మనకి ఇక్కడ కనిపిస్తూ ఉంది కదా వాటర్ ఫాల్స్ అని చిన్న బోర్డు కనిపిస్తూ ఉంది కదా, మేము ఇంకా ఆల్మోస్ట్ దగ్గరకు వచ్చేసాము ఇంకా. సో వెళ్తూ ఉన్నాము. చూడండి ఎంత బాగుంది కదా అసలు అట్మాస్ఫియర్. అసలు రోడ్డు మధ్యలో చిన్న రోడ్డు, అది కూడా సింగిల్ వే, అంటే డబల్ వే కూడా ఉంటుంది, కాకపోతే కొంచెం మనం పక్కకి ఎక్కువ జరగాలంటూ చిన్న రోడ్డు. ఆ పక్క ఈ పక్క మొత్తం పెద్ద చెట్లు, మధ్యలో చిన్న కాఫీ చెట్లు ఉంటాయి కదా. సో ఇక్కడ చూపిస్తున్నాను చూడండి, చిన్నవి గ్రీన్ కలర్లో కనిపిస్తున్నాయి కదా, అవన్నీ కూడా కాఫీ చెట్లు. కాఫీ తోటలు ఎక్కువే ఇక్కడ పెంచేది. సో ఈ పక్క ఆ పక్క రెండు కూడా కాఫీ తోటలు ఎక్కువ ఉన్నాయి. ఇక్కడ చూడండి మీకు క్లియర్గా కాఫీ తోటలు కనిపిస్తూ ఉన్నాయి. చూడండి ఎంత చిన్నగా, అంటే కొంచెం ముందే నాటి ఉంటుంటారు, సో దానికోసం ఇంకా చిన్నగా ఉన్నాయి. సో మధ్యలో మా హస్బెండ్ వాళ్ళ కొలీగు మేము మధ్యలో ఆగుతూ కొంతసేపు మాట్లాడుకుంటూ అలా వెళ్తూ ఉన్నాము. సో ఆ రోడ్డు మొత్తంలో మా ఈ 2 బైక్సే ఉన్నట్టున్నాయి, మధ్యలో పెద్దగా వెహికల్స్ ఏం రాలేదు. సో అలా వెళ్తూ ఉండగా మనకి చిన్న వాటర్ ఫాల్స్ కనిపిస్తూ ఉంటాయి, చాలా చిన్నవి. సో చూడండి ఇదే జెడ్ పాయింట్, ఇక్కడ మంచి ఫోటోషూట్కి చాలా బాగుంటుంది. ఇక్కడ కూర్చొని మన ఫొటోస్ దిగొచ్చు. సో అక్కడ ఒక 2 to 3 అలా ఫొటోస్ దిగేసి మేము ఇంకా మళ్ళీ స్టార్ట్ అయిపోయాము. సో చూడండి ఎంత బాగుందో. ఎవరికైతే గ్రీనరీ ఎక్కువ ఇష్టం ఉండో వాళ్ళైతే ఫుల్గా ఎంజాయ్ చేస్తారు. ఆల్మోస్ట్ గ్రీనరీ ఇష్టపడిన వాళ్ళు ఎవరు ఉండరు కదా, చాలా బాగుంటుంది. సో ఇందాక చెప్పాను కదా మనం వెళ్తూ ఉంటే చిన్న వాటర్ ఫాల్స్ అనేవి మనకు చాలా కనిపిస్తూ ఉంటాయని. సో ఇక్కడ లెఫ్ట్ సైడ్ ఒక చిన్న వాటర్ ఫాల్ ఉంది, చూపిస్తాను. సో ఇక్కడ ఆగాము మేము కొంతసేపు. సో ఆల్రెడీ మేము వెళ్ళేసరికి చాలామంది అక్కడ ఫోటోషూట్ లాగా తీసుకుంటా ఉన్నారు. సో ఇక్కడ ఆగేసి చూడండి ఎంత ప్యూర్గా ఉన్నాయో నీళ్ళు అసలు. అంటే మామూలుగా అయితే కొన్ని వాటర్ మనకి ఎలా ఉంటాయంటే, అంటే వర్షం వచ్చినప్పుడు అలా మెయిన్గా మనకు మట్టి కనిపిస్తాయి కదా, బట్ ఇక్కడ మనకు వర్షం ఎప్పుడు కంటిన్యూస్గా పడతానే ఉంటుంది యాక్చువల్గా అయితే. బట్ ఇక్కడ చూడండి నీళ్ళు అనేది ఎంత క్లియర్గా ఉన్నాయో, ఎంత ట్రాన్స్పరెంట్గా ఉన్నాయో, చాలా బాగుంది. మనకి ఇలా చిన్న వాటర్ ఫాల్స్ కనిపిస్తున్న కొద్దీ హాయిగా ఉంటుంది. నాకైతే నేను ఇంకా త్వరగా వచ్చేసిందేమో అనుకున్నాను, బట్ దీని తర్వాత ఇంకా దగ్గరే, ఇంకా మనం ఇంకా దగ్గరలోనే ఉన్నాము హెబ్బే వాటర్ ఫాల్స్కి. హెబ్బే వాటర్ ఫాల్స్ అనేవి చాలా బాగుంటాయి. చాలా హైట్ నుంచి పడుతూ ఉంటుంది వాటర్ అనేది, చాలా బాగుంటుంది. బట్ కాకపోతే ఏంటంటే మీరు కనుక రెయినీ సీజన్లో డెఫినెట్గా మనం రెయినీ సీజన్లోనే వెళ్ళాలి. వేరే సీజన్లో వెళ్తే మనం దాన్ని అసలు ఆస్వాదించలేము. మెయిన్స్ అదే కొన్ని ఆ సీజన్లోనే చాలా బాగుంటుంది కదా. సో మనం ఇప్పుడు వచ్చేసాము. ఇక్కడనే మనకి ఇంకా బైక్స్ అన్ని స్టాప్, మనం ఏ వెహికల్లో వెళ్ళినా కూడా అవన్నీ ఇక్కడే స్టాప్ చేసేస్తారు.
సో ఇక్కడ నుంచి మనం ఇలాంటి వెహికల్లో వెళ్ళాలి. ఇంకా ఇక్కడ వెహికల్ చూపిస్తున్నాను కదా, సో ఇలాంటి 4 వీలర్లో మాత్రమే అలో చేస్తారు లోపలికి. సో ఇక్కడ ఒక్కొక్కరికి వచ్చేసి 500 టికెట్ తీసుకుంటారు. సో ఇక్కడ మేము 4 మెంబర్స్, మా బాబుకి చిన్నపిల్లలకి ఏం టికెట్ ఉండదు, అంటే బిలో 3 years అలా. ఇక్కడ వచ్చేసి మనం అడల్ట్స్కి అయితే డెఫినెట్గా ఒక్కొక్కరికి 500 టికెట్ తీసుకుంటారు. సో వెళ్ళి రావడానికి 2 కలిపి 500 రూపీస్ టికెట్ ఇక్కడ చూపిస్తున్నాను చూడండి. సో అక్కడ ప్లస్ సెక్యూరిటీ కూడా చాలా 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 బాగుంటుంది. అండ్ వెళ్ళేటప్పుడు ఎలా ఉంటుంది, ఫుల్గా వర్షం వచ్చేసింది చూడండి ఎలా ఉంది అనేది. మొత్తం అంటే మనకి లోపల వర్షం వచ్చిందంటే ఫుల్గా కవర్ చేసేస్తారు ఆ 4 వీలర్ వెహికల్లో కూడా. అసలు మనకు వీడియో తీయడానికి కూడా అస్సలు ఉండదు, అసలు ముందు కూర్చుంటే తప్ప మనం వీడియో తీయలేము. రోడ్ అయితే ఎలా ఉంటుందంటే మొత్తం ఫుల్ ఆఫ్ స్టోన్స్, అదే రాళ్ళు ఎక్కువ ఉంటాయి చూడండి. ముందు రోడ్ ఎంత జారుగా కనిపిస్తుందో. సో ఇలా ఉన్నందుకే మనల్ని అందుకే అలో చేయరు మన ఓన్ వెహికల్స్లో. సో ఓన్ వెహికల్స్లో అయితే డెఫినెట్గా కిందికి పడిపోయే ఛాన్స్ ఉంటుంది. ప్లస్ ఇలా ఎవరైతే 4 వీలర్స్లో డ్రైవ్ చేసే డ్రైవర్స్ చాలా ఎక్కువ ఎక్స్పీరియన్స్తో ఉంటే తప్ప వాళ్ళు అస్సలు అలో చేయరు. సో మనకి ఎలా ఉంటుందంటే కొంచెం తిరుపతి ఘాట్ సెక్షన్ ఎలా ఉంటుందో అంతకంటే ఇంకొంచెం కష్టమే. ఎందుకంటే తిరుపతి ఘాట్ సెక్షన్ కన్నా కొంచెం రోడ్ అన్న వేసి ఉంటుంది. బట్ ఇలాంటి ఈ రోడ్లో మాత్రం మొత్తం మట్టినే ఉంటుంది, అది కూడా రెడ్ కలర్ మట్టి. సో రెడ్ మట్టి అంటే తెలిసిందే కదా, ఈజీగా కిందికి జారిపోయే ఛాన్స్ ఉంటుంది, త్వరగా స్కిడ్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఇక్కడ వెహికల్స్ కూడా చాలా స్లోగా వెళ్తూ ఉంటాయి. ఇక్కడ మీకు ఫాస్ట్ మోడ్లో పెట్టేసరికి అలా అనిపిస్తుంది కానీ చాలా స్లోగా వెళ్తాయి. ఈజీగా 1/2 hour పైన పడుతుంది. సో అంటే మీకు ఇందాక చూపించాను కదా, మనకి ఇక్కడ నుంచి ఒక 500 అలా తీసుకుంటారు ఒక్కొక్కరికి అని చెప్పాను కదా. సో అక్కడ నుంచి మనకి ఈజీగా ఒక 1/2 hour పైన పడుతుంది. సో ఇంకా ముందుకు నడుస్తూ ఉంటే చిన్నవి ఇలాంటి బ్రిడ్జెస్ లాగా ఉండే వాటర్లు కనిపిస్తాయి. ఒక 3 బ్రిడ్జెస్ వస్తాయి. సో 3 బ్రిడ్జెస్ మనం ఇంకా తీసుకొని వెళ్ళేసరికి ఇంకా మనకు దగ్గరకు వచ్చేసాము. ఇంకా హెబ్బే వాటర్ ఫాల్స్ అయితే చాలా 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 బాగుంటుంది. చెప్పాను కదా చాలా హైట్ నుంచి ఉంటుందని. సో చాలా హైట్ నుండి ఉంచేసరికి ఏంటంటే మన మీద మొత్తం ఇలా జల్లులు పడుతూ ఉంటాయి మన ఫేస్ పైన మొత్తం వాటరు. సో చెప్పాను కదా ఇలా చిన్నవి ఒక్కొక్క దగ్గర వస్తూ ఉంటాయి. సో ఇంక ఇలాంటి మెట్లు ఉంటాయి, కొంచెం చూసుకొని నడవాలి. వర్షం అలా పడిందంటే మాత్రం చాలా ఇబ్బంది, ఈజీగా స్కిడ్ అయ్యే ఛాన్స్ ఉంటుంది. సో మనం ముందే మంచి చెప్పలు అంటే నాన్ స్లిప్పరీ అలా వేసుకుంటే బెస్ట్, నాన్ స్లిప్పరీ షూ అలా. సో ఇక్కడ మేము వెళ్తూ ఉన్నాము. అంటే మనకి ఒకానొక దగ్గర మనకి వెహికల్ అక్కడ ఆపేస్తారు, అక్కడ నుంచి ఇంకొక 1/2 kilometer నడవాల్సి ఉంటుంది. జస్ట్ 1/2 kilometer చూడడానికి 1/2 kilometer, కానీ నడుస్తూ ఉంటే కొంచెం కష్టంగా అనిపిస్తుంది. బట్ ఏంటంటే మనకి ఇంకా 1/2 kilometer నుంచి ముందు నుంచి మనకి ఈ సౌండ్ అనేది మనకి వినిపిస్తూ ఉంటుంది, వాటర్ ఫాల్ సౌండ్. సో వినిపించిన కొద్దీ మనం ఇంకెక్కడ వచ్చేసింది అనుకుంటూ ఉంటాం. చూడండి ఎంత బాగుందో హెబ్బే వాటర్ ఫాల్స్. మామూలుగా అయితే ఇలా ఉంటుంది, అంటే కొంచెం వర్షాలు తగ్గిన తర్వాత మనం ఇంకా జూన్, జూలై, ఆగస్టు ఆ టైంలో వెళ్తే మాత్రం ఎంత ఎక్కువ ఫ్లో ఉంటుందంటే వాటర్ది. ఇంకొంచెం ముందు వరకు వస్తాయి, ఇంకొంచెం పైనుంచి ఎక్కువ ఫ్లోతో వాటర్ వస్తూ ఉంటాయి. సో ఇక్కడ మా వాళ్ళు ఇంకా రెడీగా ఉన్నారు లోపలికి ఎంజాయ్ చేయడానికి. నేను మా బాబు మాత్రం కొంచెం పక్కన కొంచెంసేపు ఉండి కొంచెంసేపు లోపల అలా ఆడుకొనేసి వచ్చాము. సో పిల్లలు కదా కొందరు భయపడుతూ ఉంటారు. ప్లస్ ఇక్కడ ఏంటంటే ఎక్కువ నీళ్ళు ఎక్కడైతే ఫ్లో ఉంటుందో ఒక్కొక్క దగ్గర ఆగిపోయింది, ఒక్కొక్క దగ్గర ఫ్లో ఎక్కువ ఉంది. సో నీళ్ళు ఎక్కువ ఫ్లో ఉన్న దగ్గర ఏంటంటే మనకి కష్టంగా ఉంటుంది, జారే ఛాన్స్ ఎక్కువ ఉంటుంది. ఇప్పుడు మీకు ఎలాంటి జాగ్రత్తలు తీసుకోవాలని చెప్తా ఉన్నా చూడండి. ఇక్కడ మీకు చూపించేదంటే లిచ్చీస్, అదే జలగలు అంటారు కదా తెలుగులో. సో అవి అనేది ఈజీగా పట్టుకునే ఛాన్స్ ఉందంట. సో మేము వెళ్ళినప్పుడు అయితే మాకేం అటాక్ చేయలేదు, కానీ మా హస్బెండ్ వాళ్ళ కొలీగ్, అదే మేము చూపించాను కదా స్టార్టింగ్లో మేము ఎవరెవరం వెళ్తున్నామని. సో మా హస్బెండ్ వాళ్ళ కొలీగ్ ఆ సార్ వాళ్ళు వెళ్ళినప్పుడు లాస్ట్ టైము సార్ కొన్ని ఫొటోస్ చూపించారు, అసలు మీకు ఇక్కడ చూపించట్లేదు. ఇక్కడ ఒక ఫోటో పెట్టాను చూడండి. అంటే మొత్తం పట్టుకొని మొత్తం బ్లడ్ అంతా పీల్ చేస్తుంది, మనకు అసలు తెలియదు. అంటే అది ఎప్పుడు మన పైకి ఎక్కుతుందో తెలియదు, మొత్తం బ్లడ్ పీలుస్తున్న కొద్దీ మన బ్లడ్ అంతా. ప్లస్ ఇంకోటి ఏంటంటే బ్లడ్ ఫ్లో అనేది అస్సలు తగ్గదు, అది బ్లీడ్ అవుతానే ఉంటుందంట, చాలా కష్టంగా ఉంటుంది. సో మీరు కనుక ఇలాంటి వాటర్ ఫాల్స్, మెయిన్ హెబ్బే వాటర్ ఫాల్స్లో వెళ్తే మాత్రం చాలా జాగ్రత్తగా ఉండాలి. చిన్నపిల్లలతో వెళ్తూ ఉంటారు, ఈవెన్ పెద్దవాళ్ళతో కూడా, ఈవెన్ మనం కూడా చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే అవి ఎప్పుడు మనల్ని అటాక్ చేస్తో తెలియదు. సో దానికోసం మరి మీరు చాలా చాలా జాగ్రత్తగా ఉండాలి. ఇక్కడ మీకు కొన్ని డెఫినెట్లీ క్యారీ ఐటమ్స్ చూపిస్తూ ఉన్నాను, అంటే ఎక్స్పీరియన్స్తో చెప్తా ఉన్నాను. మీకు యూజ్ అయితే మాత్రం ఇవి కొంచెం ఫాలో అయితే చాలా చాలా బాగుంటుంది. సో చెప్పాను కదా మనం 4 వీలర్ వెహికల్ నుంచి ఇంకొక 1/2 kilometer నడవాల్సి ఉంటుందని చెప్పాను కదా. సో మనం 4 వీలర్లో మొత్తం జర్నీ చేసేటప్పుడు చాలా కష్టంగా ఉంటుంది ఆ రోడ్ అంతా. సో కొంచెం మనం థర్స్టీగా ఫీల్ అవుతాం, అంటే దాహంగా. సో దానికోసమని డెఫినెట్గా మీరు వాటర్ బాటిల్స్, చిన్న చిన్న స్నాక్స్ ఏమన్నా క్యారీ చేస్తే చాలా బెటరు.
మనకి నాన్ స్లిప్పరీ షూ అని డెఫినెట్గా దొరుకుతాయి బయట కూడా, లేదంటే ఆన్లైన్లో కూడా దొరుకుతాయి. సో మీరు డెఫినెట్గా అవి క్యారీ చేయాలి. ఎందుకంటే మనకి ఆ ఫ్లోర్ అంతా చాలా స్లిప్పరీగా ఉంటుంది. సో దానికోసమని నాన్ స్లిప్పరీ షూ అని దొరుకుతాయి. లేదంటే చెప్పలు కూడా నాన్ స్లిప్పరీగా ఉంటాయి, కొన్ని స్టాండర్డ్గా ఉండేవి. సో అలాంటివి డెఫినెట్గా మీరు క్యారీ చేయాలి, లేదంటే ఈజీగా స్కిడ్ అయ్యే ఛాన్స్ ఉంటుంది. సో దానికోసమని నాన్ స్లిప్పరీ షూ, లేదంటే శాండల్, లేదంటే చెప్పలు ఏదైనా ఉంటే బెటరు. షూ అయితే ఇంకా బెస్ట్ ఆప్షనే, ఎందుకంటే ఇలాంటి లిచ్చీస్, జలగల నుంచి చాలా మనల్ని మనం సెక్యూర్ చేసుకోవచ్చు, లేదంటే కష్టం అవుతుంది. అండ్ ఇంకోటి ఏంటంటే 1 pair ఆఫ్ ఎక్స్ట్రా డ్రెస్ డెఫినెట్గా మీరు పెట్టుకోవాలి. అంటే మనం అనుకుంటాం వెళ్ళేటప్పుడు, అక్కడికి వెళ్ళినాక మేము ఓన్లీ దూరం నుంచే చూస్తాము, లేదంటే కొంతమంది అక్కడికి వెళ్ళినాక మళ్ళీ మైండ్ చేంజ్ అయిపోతుంది, ఇంత దగ్గరకు వచ్చి వాటర్లో ఆడుకోకపోతే ఎలా, కొంచెం ఎంజాయ్ చేసి వెళ్దాం అనుకుంటాము. సో డెఫినెట్గా ఇంకో డ్రెస్ ఎక్స్ట్రా డెఫినెట్గా పెట్టుకోవాలి. అండ్ అంబ్రెల్లాస్ అయితే మస్ట్ అండ్ షుడ్. ఎందుకంటారా, అక్కడ ఎప్పుడు వర్షం వస్తుందో తెలియదు, ఎప్పుడు ఎండ ఉంటుందో తెలియదు. వర్షం అయితే డెఫినెట్గా వస్తుంది. మేమైతే అక్కడ సో అంబ్రెల్లా అయితే డెఫినెట్గా క్యారీ చేయాల్సిందే. మేము అక్కడ కొంతసేపు ఎంజాయ్ చేసినాక ఫుల్గా వర్షం వచ్చింది. సో మేము ఇంకా లాస్ట్ మినిట్లో వచ్చేసాము, ఇంకా చాలా చాలా ఎక్కువ వర్షం వస్తుంది. సో డెఫినెట్గా మీరు అంబ్రెల్లా క్యారీ చేయాలి. అండ్ ఇంకొకటి ఏంటంటే రెయిన్ కోట్స్ కూడా ఖచ్చితంగా ఉండాలి. ఒకవేళ మీరు అంబ్రెల్లా తీసుకెళ్ళలేదు అని అంటే ఖచ్చితంగా రెయిన్ కోట్స్ ఉండాలి. ఒకవేళ మీరు వెహికల్లో వెళ్తున్నప్పుడు కనుక మనకు వర్షం వచ్చింది అనుకోండి, ఈవెన్ బైక్లో అయినా కానీ, లేదంటే అక్కడ 4-wheeler వెహికల్లో వెళ్తున్నప్పుడు అయినా కానీ వర్షం వచ్చిందనుకో, రెయిన్ కోట్ ఉంటే చాలా చాలా బెస్ట్. సో ఇవైతే మేము తీసుకెళ్ళిన ఐటమ్స్ అండి, మీరు కూడా డెఫినెట్గా తీసుకెళ్ళండి వెళ్ళేటప్పుడు. ఇంతేనండి వీడియో. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.